บาดนี้ก็ได้ลงมาในถ้ำแล้วพี่น้อง บาดนี้ ตอนนึงอยู่เทิงถ้ำได้ บาดนี้ลงมาถ้ำแล้ว มาหาเห็ดอยู่ภูบ้านอ่าง หรือว่าถ้ำมาจอกพี่น้อง บาดนี้ โอ้ย ควันกับควันบาดนี้ ทั้งควันแต่ทั้งย่านยุงพี่น้อง บาดนี้ มาภูมาผามาเห็ดภูบ้านอ่างได้ ก็เลยดังไฟในถ้ำเจ้าหู บ่แม่นถ้ำมันมาจอก ถ้ำมาจอกบ้านนาอ่างแล้วหม่องนี้ มื้อนี้พาหลานชายมาเห็ด ยังบ่ได้จักดอกบ่เจ้าหลานเฮา ยังบ่ได้จักดอกได้พี่น้องเอ้ย มื้อนี้ มาตอนบ่ายได้มื้อนี้ ยังบ่ได้จักดอก แต่หินยุงหลายเลยบ่ดังไฟผิง อยู่ในถ้ำมาจอกนี่แหละนี่ ควันเข้าไปในหมู่นี้ได้อาจสิกระเตสิออกมา เพิ่นตื่นควันเนาะเจ้าหลาน ฝนตกแต่เช้ายังบ่หย่าเนาะ ฝนนี่ก็ได้ ตั้งแต่เช้าพี่น้อง มื้อนี้บ้านอ่าง ฝนตกแต่ตอนเช้าพุ้นได้ จนบ่ายแล้วก็ยังบ่ยอมหย่าอยู่ในนี่ ยังบ่ยอมหย่าฝนนี่ หากบ่แฮงได้บ่ค่อยแล้วก็บ่แฮง หากตกพอเท่านี้ละ เป้าหมายเฮายังสิไปท่าตาเข้มอยู่บ่นี่ ไปหาเห็ดก่อน หลายปีแล้วก็ยังคือเก่าเนาะ พระเนาะเจ้าหลานเนาะ หน้าถ้ำนี่ จักนาทีแล้วฮะ 5 นาที เป็นคลิปใหม่แล้ว บ่ ใหม่แล้วบ่ ครับ แต่ก่อนมาจอกมันอยู่ในนี้เจ้าหลานนี่ มาจอกในถ้ำในตะกี้นี่ พุ้น ทางเข้าถ้ำตัวพุ้น ถ้ำก็อยู่พุ้นละ ถ้ำตัวแรกๆ พุ้นนะ มันอยู่ไว้พุ้น มันลมมาอยู่พุ้นตามเบิ่ง กลางคืนนี่ลุงมานอนสวนตะกี้ได้ เสียงมันฮ้องจอกแจ้จอกแจ้ได้เจ้าหลานในกลางคืนมา เออ เดือน 12 ลุงมานอนในสวนมันได้ มาปลูกมันสมัยนั้นได้ เออ นอนกับพ่อ ประมาณเที่ยงคืนก็เสียงมันฮ้องนะ ฮ้องจอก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 แจ๊กแจ๊กแจ๊ก มีหมดได้ มาจอกกลางคืนหาหลายเท่าไหร่ น้ำพุนี่หั่น ตอนลุงมานอนปลูกมัน ปลูกมันหั่น มันแห้งหั่น กิโลละ 50 สตางค์เจ้าหลาน เออ เขาบ่ได้ซื้อมันดิบแต่กี้ เขาซื้อมันแห้ง สมัยลุงเปิดอันมาปลูกมันภูมะนางนี่ สิว่าประวัติตอนปลูกมันได้ ปลูกมันอยู่ภูมะนาง โอ้ย มาจอกหลายแท้ๆ กลางเว็นลุงก็เคยเจอได้ เจอกลางเว็นโตบักใหญ่นะ มาจอกนี่ ผีเท่าไหร่ กลางคืนมันหาหยัง มันหากินหนู กลางคืนก็ได้ ครับ กินขนมครับ เอา เดี๋ยวลุงสิลงไป เบิ่งแล้วฝนก็คือสิบ่ย่างง่ายนะเจ้าหลานเนาะ เบิ่งแล้วนี่ ครับ บ่ย่างง่ายได้เบิ่งฝนนี่ บาดดังไฟน้ำบ่หยาดใช่บ่ไฟนี่ น้ำบ่หยาดใช่บ่ บ่หยาดได้ ถ้าบ่มีลมบ่ดับ บ่ มื้อนี้มาภูมะนางพี่น้อง มื้อนี้มาหาเห็ด อ้าว ฝนตกบ่หย่าบ่เซาเด้อมื้อนี้ อันภูมะนางถ้ำมาจอกนี่เสิบเงือบไปนี่นี่ ฝนก็บ่แฮงแล้วก็บ่ค่อยพี่น้องนี่ หยาดอยู่บ่หย่า อยู่ในถ้ำมาจอกบ้านอ่างนี่ ประวัติมันก็หม่องนี้มียาคูยาซามาอยู่จำพรรษาอยู่ได้นั่นนี่ สุดท้ายมาก็เขาเจ้าบ่ให้อยู่ เขาเจ้าก็หนีแล้ว เหลือแต่ตำนาน พระเคยมาจำพรรษา ประวัติได้เขาเจ้าเคยมาอยู่อยู่ได้นี่ บัดนี้ก็มีแต่ถ้ำมาจอกแล้วพี่น้องนี่ แต่ก่อนยาคูก็นอนในถ้ำนี่แล้วนี่ มีน้ำท่อไปสั่งเรียบร้อยได้ พระก็ยังอยู่ได้ในถ้ำอันนี้ มื้อนี้ผู้ข้าปานคำผสมมาบริเวณถ้ำมาจอกภูบ้านอ่าง ตำบลนาตาลละหม่องนี้ หลายถ้ำพี่น้อง บ่น้อยๆ ได้ถ้ำมาจอกหลายถ้ำได้ ทางหน้ามันก็มีนะ มันมืด ผู้ข้าบ่ได้เข้าไป บ่ได้ถือแบตมานำพี่น้องมื้อนี้ บ่ได้เอาแบตมานำได้ นี่ ถ้ำเสิบเงือบไปนี่ถ้ำนี่ ถ้ำเสิบเงือบได้ขึ้นไปยืนเมื่อกี้นี่ เจ้าหลานว่าบ่ย่านมันหักบ่ เพิ่นเว้านี่ เป็นตาย้านอยู่ได้ เสิบเงือบเป็นตาย้าน ไปยืนกระโตผู้ใดงอยกระโตถ้ำนะ เจ้าหลานแล้วบ่ย่านมันหักบ่ เพิ่นเว้า น้ำก็ไหลแท้ผู้ น้ำก็ไหลจรินจรินได้อยู่หน้าถ้ำมาจอกภูมะนาง ใครแต่เจ้าหลานดังไฟแล้วผู้ ยุงก็บ่ย้าน